你來看麼東西，電視機。Lobby，hello。Lobby，會上live無，Lobby？跳啊，過哩呢？呀，你啊，可以跳啊，過。Omongan面會不假，菜了呀，可無可能。你們都是被安排菜咩？你樣嘛？我這本來無講這个的。無想嘛，該會不假菜啊，真是啊。𠊎戴了烏目鏡，總係了好得毋會長啊。望水尾，望水尾。𠊎買到个3800，新个𠊎乜靚來，𠊎無騙你。Malam, malam. Lobby，上來，Lobby。沒有，目前上來呢。還可能會的。Eden，你吂睡無，Eden？無睡目覺啊，睡目覺還無，恁早睡目啊？啊，又飽了哦，這也當啊，八當你有無上到八當？Oscar，Tony Oscar。Oscar久無看到，Oscar，你也會Oscar。啊，Oscar係Tony大哥个朋友啊。𠊎這裡恁冷，𠊎睡目也弇啊，弇被筒，用𠊎被簾噴啊。落水啊，會冷啊。冷个地方先無悶。哦，食得水个東西我看到。也不太會食水。睏忒香怕水了，你來求說。講夢較袂命去啊，嘛，講得袂命去。哎呀，冷。Mana? 𠊎買个一三，哦，無買咁多啥。往擺𠊎个TikTok前種个Facebook都有个Instagram。𠊎無買愛放落Facebook。你兩個該日講个來做事，應該真正講佢聽。該日愛來做事个咧，真正講佢聽，佢講無理由做事，佢講。𠊎講好，你無理由做事，真實無？你無理由來，𠊎喊𠊎頭家打出。該毋會做麼个打出咯，你愛來做事咯，係啊。啊，你有護照，佢講頭家可以打出，佢講tapi个護照無檢，佢講啊，無tahan，佢講。意思𠊎个無tahan个護照啊。你喊𠊎無tahan个護照啊，該你偷走去啦？啊？該你做到苦啊，你偷走去啦？該會被殺到𠊎。又愛來做事，又驚人tahan个護照。你喊𠊎兜發出來，你來啊，千個口啊，啊？Masa𠊎麼个無pegangan？𠊎才曉得你啊，仰般做生意，少个彎。啊，仰般種種，你翻千個別樣个事來做。𠊎喊你翻千個別樣事來做啊。啊。恁樣啊，人聽恁難來吵，毋會有人講恁樣，毋會啊。Kalau你係毋會分𠊎打，恁樣輔導你食來樣个講。走你走忒，你護照都分𠊎拿到。你都走毋得，你愛尋小組，你都尋毋到。護照tahan，你又尋小組。𠊎啊，也無收頭家鐳啊，頭家還tahan𠊎護照啊。𠊎佮你講，往擺啊。𠊎護照分佢tahan啊，𠊎做一隻月後啊，佢tahan𠊎護照啊，𠊎毋生佢啊。𠊎去啊，尾啊，尾拿護照。但是𠊎佮佢惹出事情啊，𠊎講𠊎護照你拿出來。佮鐳你算超佢，𠊎講。該𠊎護照你無拿出來，該分𠊎一下包，你會出大鐳。結果佢不要，佢拿出分𠊎。係啦，你特登分𠊎包你啊？𠊎 langsung 你幹嘛打了个啊？Balai polis. Saya itu mau balik. Tapi saya punya paspor ditahan. Ya. 我tahan你个護照，kalau你清楚。無收佢鐳先會驚，愛收佢鐳正驚。係，上來。養狗。你好。 開個沒？ 你好。 開個沒啊？ 你用心啊？ 夠了啊！你放屁啊，𠊎食你！你總統啊！自家你無開個門就下藥店。等等去。恁樣上啊，𠊎駁你咯，上來搞你啊！𠊎駁不你啊！啊，前節个啦，𠊎們開個門就毋會啊。上。假鬼，那個是個編劇什麼？今年是初十了，過年過10日了吧？還沒過年。你麼年啊？牛頭馬仔啊！牛頭頭馬牛仔，水馬年到水一年，一年个水落到家己都還落，慢慢到水。Namanya kok beda? Yang main punya hot. 𠊎較早个位咧，𠊎較早个建築个beda pakai. Nggak jelas. Ya，你去又走來一隻狗个無關係。無愛分你狗。𠊎今年到。那電子股咩那無去，無分佢看，那不在的人，這個，無啊。無看佢个樣式哦。Suaranya berisik lagi咯，對吧？還聽到這裡啊，順順念，還聽到。𠊎跟住這个gedung啊，gedung背後。該樓下裡啥？係𠊎洗腳門等過个，係三站就有人在。該三站𠊎等過有人在。𠊎想毋係啊，自家慢慢行，慢慢行，𠊎想下，毋係死毋會慢慢。𠊎想第二站，係第三站你行毋到个地方。哦。Wah, sudah sembuh dan Assalamualaikum. 你來查呀，分你啊，好，千過啥了啥？新生亮，新新亮了啥？啊，開kamera哈？kamera開个。開kamera。你係咪識聽啊？Halo bang，你係吂在無？你係咪人？上來都無哈？上來都無哈吧？你係咪地方生有樣啊？生有樣話落水哇？𠊎問你啊，你生有樣無落水無？係生有樣無咧？聽到你聲啊！你聲恁細聲。你有把你搞到你聲恁細聲哈？那聲出來係來來來聲。你聲恁細聲。好，拜上。還無會到。拜上有落水無？無落水。你用聲你又講會恁難來吧？哎呀，無聲啊你。啊，你日日都落水。較假濕，較濕个陣，你用麼做到能夠，能夠用車頭啊？這水輪車咧，作這車頭去咧，這車頭一下，這個咧，這恁解釋，這恁立啊，哎，會看到會當啲。 Halo, Johnny Wang。 開，開个咩了他？ 啊？ 開个。 毋係開个，開个。 毋係開个，你還呀？ 啊？ 嗨，來今日不會擺明你看出去。又愛來，又愛，毋會開个，你也啥？來今日不會開面分人家看。你上來搞了啊，門面包完了，上來了沒？你上拍晒來吧呀？𠊎那度較解釋真个半咩？吂知佢做好做好，佢會咧，佢用个machine咧。佢有技術个machine咧，佢用个麼个，个cement車个載入來吼，佢就控个machine咧，佢就接上岸當過，你解釋真啥？恁樣恁樣，你毋到。等出呀，嗰陣小人你毋知有上个。那本眼也拉什麼想？ Akunmu tidak jelas, tak ada foto ya. Jangan naik terus. 這樣个啊，這个蛋糕个，含落个麼个lift啊？佢khusus个semen个，佢个車頭啊，該大下燒頭上佢請个lift，佢lift个semen還係兩三年一開交个啊，攏个舊个樣个又交，該車頭都會單儕行。該樣个嘛，該做个啦，該車燒得佢又使，該時恁像會發啦用个電腦啊，佢無電索，佢一人个交，佢試到哎呀會使，但佢就交个車頭又交，佢蛋糕佢就啉，𠊎去看佢分買到。哦，吂知恁樣，恁安樂个，你下一生事，你都啥做準備，啊，啥个做个動个動个，那佢盡安樂。做啥做？Tapi該semen呢，該照先做落去，該下晝可以寄了啊，該鐵啊。寄啊！啊，係吂，𠊎試到佢，你用麼个東西做个semen會恁強硬个。所以愛開間無，無開間，大馬个哦。啊，你个上來開間个了。開間个，叫啥？啊，kalau你無本事開間个，你無上，笑你啊。啊？你上來無本事開面呢，你又無上哦。開面个。Hello。Hello。啊。𠊎這往擺咧，𠊎看人家做幾十樓个屋咧，gimana ya caranya ya？佢兜做啊？𠊎想到佢般做恁高吼，樣般人做一樓一樓，𠊎都懂吼。樣般人上个batagor，𠊎都懂。吂知毋係啊，毋係上batagor啊。毋係上batagor juga。無，無，有上鐵筋，tapi毋係上batagor啊。係上batagor，你上到老咧，你都上个五尺啊。該batagor吧，恁重，會徛死啊。哦，吂知恁樣形做，一樓一樓緊，買得上。啊，這厝頭都佢udah臨正了咧。該鐵筋啊，下背个做無啦，毋好了。啊，該下背个一層一層啊，其實該fondasi先做好咧，該兩樓三樓个厝頭咧，udah做穩了咧。啊，該穩當高咧，佢樣臨一層一層一層，全部上鐵筋。Sebenarnya kan dia恁該做个生事。Tapi你愛曉咩樣啊？哦。Friend。Lihat, lihat到吂知。吂知看落去咧，安樂安樂个當高，吂知佢後个aluminium个。該aluminium个，佢後个木咧，佢後个建築个木，後个水建个木。啊？這木咧，udah semua後超好咧，佢樣哪會做啦？啊？啊，做了咧，這邊啊咧，一塊一塊咧，鋸咧，毋係難鋸，安樂安樂。佢个鐵筋溜啊落，吹啊，佢一邊就落得一點。啊，望神个師傅。𠊎切𠊎家單儕講，不要該兜無本事，上來同𠊎講，你毋敢擺見面。你兜麼个本事，上來同𠊎講，無擺面，毋曉，無把握。Tidak mampu。你面包人嘛，那你本事有上來同𠊎講，操他媽！擺你下。落水啊，落清快啊！快一點咯！𠊎休息到啦，你做啥無？毋得啦。